중위 수박하는 진혁현입니다. 이렇게 잘못된 상임을 자각하게 됐다. 다시는 속지 않고 살 수 있겠다는 생각이 들었다. 나는 소나무가 많은 산을 좋아합니다. 심지어 호행을 가서 쉴 때도 무심코 소나무 밑에 앉곤 했다. 나무 또한 좋고 나쁨의 마음으로 대했던 것이다. 그러다 어느 순간부터 소나무를 만나도 동백나무를 만나도 후박나무를 만나도 단풍나무를 만나도 피자나무를 만나도 좋고 기뻤다. 차별하는 마음은 선택한 하나만 좋아하고 나머지는 싫어하는 것으로 만들어버리는 잘못을 범하게 한다. 차별의 마음은 그 뿌리가 깊고